자, 현실적인 수입차에 여러분들 이거 수입차 사면은 맨날 터지고 수리비 나오고 비싸고 막 그러지 않냐 막 이러면서 여러 가지 생각들 많이 하시잖아요. 제가 현실적인 남성분들의 로망, 바로 BMW M 스포츠를 준비해 봤습니다. 이거 사가지고 수리비 터지고 막 문제되고 가격만 비싸고 막 되게 걱정이 돼요. 걱정하지 마세요. 일단은 디자인적인 부분에서 M 스포츠 패키지, 여기 보시면 M 캘리퍼 그리고 이 안쪽에 보시면 가장 중요한 하이라이트가 들어가 있죠. 바로 뭐냐, 3만 킬로밖에 주행하지 않았기 때문에 지금 약 5천만 원 가까이가 떨어졌으니까 이거는 살 때 걱정하지 마. 왜냐, 3만 킬로밖에 주행하지 않은 3천만 원이니까.